สวัสดีค่ะ พ่อแม่พี่น้อง มื้อนี้น้ำพามากินขนมจีน น้ำข้าวปุ้นซาวเด้อจ้า นี่จ้า หวดใส่เลยจ้า ใส่บักพริกป่นหลายๆ มันจั่งสิแซ่บเนาะจ้าเนาะ ผู้ใดมักเผ็ดก็ใส่หลายแหน่เด้อจ้า กินกับไข่ต้มนำเด้อจ้า กับผักลวก ลุยเลยจ้า กินกับกุ้งตัวใหญ่ๆ นำเด้อจ้าเนี่ย เลิศติดจ้ะ เผ็ดสะใจคักจ้ะ เบิ่งแหน่จ้ะ กุ้งตัวใหญ่ๆ เส้นข้าวปุ้นเหนียวดีๆ จ้ะ ใส่มือหยุมกันนะจ๊ะ เอาเลยจ้ะ แก้เผ็ดอ่ะ ไข่ต้มจ้ะ เผ็ดสุดยอดเลยจ้ะ มื้อนี้คิดอยากเนาะจ้ะ ก็เลยเฮ็ดกิน เลิกงานมาแล้วจักสิเฮ็ดอิหยังกินเนาะ หิวข้าวเด้อจ้ะมื้อนี้ เว้าบ่หลาย หิวแฮง ขนมจีนเส้นเหนียวๆ เลยจ้ะ ต้มไข่กินนำ แก้เผ็ด เบิ่งตัวกุ้งจ้า คักๆ จ้ะมื้อนี้ เผ็ด เผ็ดสะใจขนาด เหลือกุ้งอยู่ตัวหนึ่งจ้ะ ลุยใส่ ลุยใส่ คราวเดียวเบิด คราวเดียวอิ่มแล้วจ้ะ มื้อนี้กะอิ่มแล้วเด้อจ้า ฟ้าวกินฟ้าวแล้ว ลุยใส่ ลุยใส่ บ่ได้เว้าหยังหลาย หิวข้าวจ้า เลิกงานมา หิวข้าวแฮงยังวะ มื้อนี้กะขอลาไปก่อนนะจ้า ขอบคุณหลายๆ ที่รับชมนะคะ